เห็นเดือดบ่ที่นี่ ป๊าด ตัวไฟตะเลย นี่ครับผลงาน นี่ ได้คักมื้อนี้ หมานอีกแล้ว สวัสดีครับ สวัสดีพ่อแม่พี่น้อง และเอฟซีทุกๆท่าน มื้อนี้มาพ้อกันช่วงเช้าๆพี่น้อง มื้อนี้มาพาพี่พาน้องมาลงหนองเด้อ เบิ่งสภาพหมายพี่น้อง มื้อนี้น้ำแห้งคัก นี่ มาทีมงานบ่าวสัน คุณพี่น้อง มื้อนี้น้ำเป็นสีตื้นๆเนาะ บ่าวสันเนาะ เอา ผมไอ้ยิงมาสัน เอาจังได๋หมานบ่หมานก็ถ่าลุ้นกัน อีกสักครู่พี่น้องจะลงแล้วเด้อ มาเบิ่งแหแรกสิเดือดบ่พี่น้อง ปลา เดี๋ยว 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 ไอ้บ่ทันมา ไอ้บ่มาเตี้ย พี่น้อง แหแรกครับ แหแรก นับเลยเด้อ หนึ่ง สอง สาม สาม สอง หนึ่ง โอ้ เจ๋งไพเลยนี่ ปลาไพเลย พี่น้อง คุณเบิ่งปลาเดือดพี่น้อง เห็นเดือดบ่ที่นี่ ปลาตัวไฟตะเลย ปวด พ่อตึกไงพ่อ ตึกไง ปลาไฟตะตายเลย โอ้ ไฟโผล่ๆ อุ้ย น้องมึงนะ ไอ้หักไฟแน่ แหแรกไง ยังไงตัวจริง เอาแม่ เอาแม่ ลงแม่ เอาแม่ เอาแม่จริง เดี๋ยว เอาจริง จริง จริง แรกพี่น้อง อุ้ย หมาน หมาน แรกหมานพี่น้องเลย เห็นบ่ บ่บอกเจ็ดเป็นโหดเหรอ เอ้ย เอา คือมันบ่ถือ เป็นยังไงเด่น คิดว่าถ้าบ่จวดอะ บ่สู่ 7 เซน 7 เซนจวดเลย เอาถิ่มเลย ถิ่มให้พ่อใหญ่เพ็งเลย ถิ่มให้พ่อใหญ่เพ็ง อันนี้เอา ปลดเอา โอ้ บ่ถือเด้ บ่ เอา 7 เซน ตัวแรกพี่น้อง มันหมาน เอ้า ก็เลยให้มันตกออกก่อน หลุดฟอก หลอดตาเลยดิ นี่พี่น้อง ผลงานรอบเช้า เนี่ย นี่ เอามาสามถุงเด้อ นี่ปลาปิ่นพี่น้อง ปลาปิ่นตัวนึง เฮ้ย โอ้ ปลาค่อโดดแล้วคุณ คุณ ปลาค่อโดดลงคุณ อันนี้เปิดอีกกันนะ เดี๋ยว โลจับมาได้ เออ นี่พี่น้อง โอ้ย ได้คักมื้อ หมานอีกแล้ว เออ หมานพี่น้อง พี่น้อง ปลาดุก โอ้ย นี่ไงพี่น้อง บิ๊กอุย พี่น้อง มาตรการสุดท้ายคือกลับบ้านพี่น้อง หมานคักเติบอยู่ เอาเรือขึ้นรถเด้อพี่น้องเด้อ ซุมหมู่เขาเจ้าหาอีกอันนี้เด้อ ทางลุ่มเขาเจ้ายังทันได้กลับพี่น้อง มาต้นย่านฝนแล้วพู้นน่ะ ฟ้าครึ้มมาแล้ว เห็ดสิออกก็คือ เอาจังได๋ ตุ่นตะลุย ผมจะได้ล่ำลาไปก่อนเด้อพี่น้อง ถ้าพ้อกันคลิปหน้า สำหรับคลิปนี้ลาก่อน สวัสดีครับ สวัสดีมิตรรักแฟนเพลง